안녕하세요. 오늘은 우후TV의 우후인데요. 오늘은 무엇을 찍을 건가 하면요. 일단 제 동생이 왔습니다. 얘도 유튜브를 찍습니다. 내가 유튜브 찍을 거야. 얘가 저의 동영상에 좋아요를 눌러주세요. 그리고 저를 우후TV라고 초대해줬답니다. 그래서 제가 무슨 물건을 가져왔습니다. 2개를 칠 건데 알아맞혀 보세요. 뭔지 모르겠나요? 정답 알려주세요. 3, 2, 1, 고고 싱! 붐! 이거입니다. 이거 나무젓가락 2개를 두들려서 소리를 냈습니다. 이렇게요. 근데 다른 편에서는 고무줄 총을 만들 겁니다. 다음 편으로 이동하시죠. TV가 뭐야?